혹시 기침 한 번에 덜컥 것부터 나지는 않으신가요? 단순 감기인 줄 알았는데 폐렴으로 번져 크게 고생했다는 주변의 이야기가 더는 남의 일처럼 들리지 않고 목에 딱 달라붙어 뱉어도 나오지 않는 가래 때문에 밤잠을 설치신 적은 또 얼마나 많으십니까? 약을 먹어도 그때뿐 계속 약에 의지하자니 속이 쓰리고 몸이 축나는 것만 같아 걱정이 이만저만이 아니실 겁니다. 그래서 오늘 저희 지식생활에서는 이비인후과 전문의 김성진 원장의 설명을 들어보면 놀랍게도 그 해답은 비싼 보약이나 독한 약이 아닌 우리네 부엌 아주 가까운 곳에 있었습니다. 오늘 이 영상을 끝까지 보시면 약에만 의존하지 않고도 끈적한 가래를 묽게 만들어 시원하게 뱉어내고 칼칼한 목과 잦은 기침을 잠재우는 조상들의 지혜로운 비법을 모두 얻어 가실 수 있을 겁니다. 그럼 우리 어르신들의 답답한 기관지를 시원하게 뚫어줄 그 첫 번째 보약의 문을 함께 열어보겠습니다. 아주 놀랍게도 그 주인공은 우리가 명절이나 제사 때 나물 반찬으로 흔히 먹던 바로 그것 도라지입니다. 그런데 어르신들, 솔직히 도라지 나물, 그 특유의 쌉쌀한 맛 때문에 일부러 찾아 드시거나 즐겨 드시진 않으셨죠? 아이들도 쓴맛이 난다며 잘 먹지 않고요. 그런데 만약 우리가 그토록 피했던 바로 그 쓴맛이 우리 기관지를 살리는 핵심 보약 성분이라면 믿으시겠습니까? 도라지의 쓴맛을 내는 이 놀라운 성분의 이름은 바로 사포닌입니다. 어디서 많이 들어보신 이름 같지 않으신가요? 맞습니다. 그 비싼 6년근 홍삼이나 산삼에 많이 들어있다고 알려진 바로 그 성분입니다. 이 귀한 사포닌 성분이 값비싼 인삼뿐만 아니라 우리가 텃밭에서도 쉽게 키울 수 있는 도라지 뿌리에 아주 풍부하게 들어있다는 사실은 참으로 반가운 소식이 아닐 수 없습니다. 그렇다면 이 사포닌이라는 것이 도대체 어떻게 우리 목에 딱 붙어 있는 가래를 떼어내는 것일까요? 그 원리는 생각보다 아주 과학적입니다. 이 부분에 대해 이비인후과 김성진 원장은 이렇게 설명합니다. 우리가 사포닌이 풍부한 도라지를 먹게 되면 이 성분이 목구멍을 지나 위장까지 내려가면서 기관지와 위장의 점막을 아주 부드럽게 자극한다고 합니다. 우리 몸은 외부로부터 어떤 자극을 받으면 스스로를 보호하기 위해 방어작용을 하는데요. 이때 점막을 보호하기 위한 분비물의 양을 반사적으로 늘리게 됩니다. 즉, 우리 몸이 스스로 맑은 점액을 평소보다 더 많이 만들어내는 것이죠. 이렇게 새로 만들어진 맑고 수분이 많은 점액이 호흡기로 이동하면서 기존에 있던 끈적하고 누런 가래와 서로 뒤섞이게 됩니다. 한번 상상해 보십시오. 말라서 뻑뻑하게 뭉쳐있던 밀가루 반죽에 물을 붓는 것과 같습니다. 그렇게 끈끈하던 가래가 묽고 미끈미끈하게 변하면서 기관지 벽에 붙어있을 힘을 잃게 되고 우리가 가볍게 기침만 해도 목구멍 바깥으로 아주 쉽게 툭 하고 떨어져 나오게 되는 것입니다. 이것이 바로 도라지가 수백 년 전부터 최고의 천연 거담제, 즉 가래를 사겨 없애는 약초로 불려온 이유입니다. 마치 말라붙어서 꽉 막힌 하수구에 우리가 뜨거운 물과 세제를 부어 찌꺼기를 녹여서 쓸어내리는 것과 똑같은 원리라고 생각하시면 이해가 한결 쉬우실 겁니다. 그런데 이 좋은 도라지의 효능을 지금보다 무려 2배, 아니 그 이상으로 끌어올릴 수 있는 비법이 있습니다. 대부분의 사람들이 이 사실을 잘 몰라서 아주 귀한 약 성분을 그냥 깎아서 버리고 있습니다. 바로 도라지의 껍질입니다. 우리가 보통 도라지를 손질할 때 흙이 묻어있는 거친 껍질은 지저분하다고 생각해서 칼로 긁어내거나 필러로 깎아내 버리지 않습니까? 하지만 영양학적으로 분석해보면 이 사포닌 성분은 도라지의 하얀 속살보다 오히려 흙과 맞닿아 있는 거친 껍질 부분에 훨씬 더 많이 밀집되어 있습니다. 그러니 이 껍질을 버리는 것은 마치 비싼 돈 주고 산 홍삼의 몸통은 버리고 잔뿌리만 먹는 것과 같은 안타까운 일입니다. 이제부터는 도라지를 드실 때 절대 껍질을 버리지 마십시오. 깨끗한 솔로 흙만 잘 털어내고 흐르는 물에 꼼꼼하게 씻어서 껍질째 사용하시는 겁니다. 제가 우리 어르신들의 기관지를 위해 1년 내내 드실 수 있는 최고의 도라지 섭취법을 알려드리겠습니다. 바로 도라지 대추 생강차입니다.
말린 도라지도 좋지만 지금처럼 날이 쌀쌀할 때는 시장에 나오는 생도라지를 쓰시는 것이 더욱 좋습니다. 깨끗하게 씻은 껍질째 도라지 한두 뿌리를 얇게 편으로 썰어 주전자에 넣고 여기에 몸을 따뜻하게 해주는 말린 대추, 대여섯 알과 혈액순환을 돕는 생강 한두 쪽을 함께 넣어 주십시오. 그리고 물을 넉넉하게 부은 다음 처음에는 센 불에서 팔팔 끓이다가 물이 끓기 시작하면 아주 약한 불로 줄여서 최소 30분 이상 뭉근하게 달여주시는 겁니다. 이렇게 오랜 시간 달여야만 도라지 껍질과 속살에 들어있는 사포닌 성분이 물속으로 충분히 우러나오게 됩니다. 이렇게 만든 차를 하루 두세 잔씩 그냥 물처럼 드시는 겁니다. 만약 쓴맛이 조금 부담스러우시다면 꿀을 아주 살짝만 타서 드셔도 좋습니다. 이렇게 꾸준히만 드셔보십시오. 아침마다 목에 붙어있던 가래가 부드럽게 넘어가는 놀라운 경험을 하시게 될 겁니다. 자, 이렇게 첫 번째 보약인 도라지로 끈적한 가래를 청소하는 원리에 대해 알아보았는데요. 이제 목이 한결 가뿐해지셨다면 두 번째 보약으로 넘어가 보겠습니다. 이번에 소개해 드릴 두 번째 보약은 도라지와는 정반대로 아이들도 참 좋아하는 달콤하고 시원한 과일, 바로 배입니다. 아마 우리 어르신들께서는 기억나실 겁니다. 어릴 적 겨울밤 온 식구가 잠 못 들 정도로 심한 기침을 해대면 우리네 어머니와 할머니께서 부엌에서 무언가를 뭉근히 쪄서 가져다 주시던 것을요. 그릇에 담긴 따끈하고 달콤한 그것을 한 숟갈 떠먹고 나면 신기하게도 칼날 같던 기침 소리가 잦아들곤 했지요. 네, 바로 배숙입니다. 그저 달콤한 과일일 뿐이라고 생각했던 이 배가 도대체 어떻게 그리 신통한 약효를 발휘했던 것일까요? 그저 기분 탓이었을까요? 아닙니다. 여기에는 약보다 더 지혜로운 우리 조상들의 과학적인 통찰이 그대로 담겨 있습니다. 이비인후과 김성진 원장은 기침의 종류에 따라 그 접근법을 달리해야 한다고 말합니다. 만약 가래가 많아 나오는 기침이라면 앞서 말씀드린 도라지처럼 가래를 사겨 밖으로 내보내는 것이 중요하지만 가래는 별로 없는데도 한번 시작하면 멈추지 않는 마른 기침이나 목이 간질간질한 기침은 다른 원인에서 찾아야 한다는 것입니다. 이런 마른 기침의 가장 큰 원인은 바로 기관지에 생긴 염증 때문입니다. 계속되는 기침으로 목 안의 점막이 자극을 받아 붉게 부어오르고 아주 작은 자극에도 예민하게 반응하여 또다시 기침을 유발하는 악순환이 반복되는 것이죠. 이런 상황에서는 가래를 빼내는 것보다 우선 이 염증이라는 불부터 꺼주는 것이 급선무입니다. 바로 이 염증을 잡는 아주 특별한 소방수 역할을 하는 성분이 배 속에 풍부하게 들어 있습니다. 그 성분의 이름은 바로 루테올린입니다. 이름은 조금 생소하지만 우리 몸의 염증을 억제하는데 아주 탁월한 효과를 내는 강력한 천연 항염증 물질입니다. 가정의학과 이현우 원장은 이 루테올린 성분의 역할을 아주 알기 쉽게 설명합니다. 우리 몸에 염증이 생겼다는 것은 비유하자면 작은 불씨가 피어오른 것과 같다고 합니다. 이 불씨를 초기에 잡지 못하면 점점 번져서 큰 화재가 되는 것처럼 기관지의 작은 염증도 방치하면 만성기관지염이나 다른 합병증으로 이어질 수 있습니다. 이때 배 속에 든 루테올린 성분이 우리 몸에 들어가면 마치 화재 현장에 출동한 소방수처럼 염증을 일으키는 물질들이 더는 활개를 치지 못하도록 막아주고 이미 생긴 염증의 불길을 차분하게 가라앉히는 역할을 한다는 것입니다. 염증이라는 근본적인 원인이 잡히니 목의 칼칼함과 간지러움이 줄어들고 자연스럽게 기침도 멎게 되는 것이죠. 앞서 설명드린 도라지가 가래라는 찌꺼기를 치워주는 청소부 역할이라면 이 배는 염증이라는 불을 꺼주는 소방수 역할이라고 생각하시면 정확합니다. 그래서 가래가 많을 때는 도라지를, 마른 기침이 심할 때는 배를 활용하는 것이 우리 조상들의 지혜였던 것입니다. 그런데 여기서 또 한 가지 궁금증이 생깁니다. 왜 굳이 배를 생으로 먹지 않고 번거롭게 쪄서 먹었던 것일까요? 여기에도 아주 중요한 비밀이 숨어 있습니다. 배를 찌는 과정은 단순히 음식을 따뜻하게 먹기 위함이 아닙니다.
열을 가해찌게 되면 배에 단단했던 세포벽이 허물어지면서 그 안에 갇혀있던 루테올린과 같은 약효 성분들이 훨씬 더 쉽게 빠져나옵니다. 우리 몸의 소화 흡수율을 극대화하는 최고의 조리법인 셈이죠. 또한 배숙을 만들 때 꿀이나 대추, 생강을 함께 넣는 것도 각각의 이유가 있습니다. 꿀은 그 자체로 목을 부드럽게 감싸주는 진정 효과가 있고, 대추는 여러 영양소를 보충해주며, 생강은 따뜻한 성질로 몸 전체의 기운을 돋우는 역할을 합니다. 이 재료들이 한데 어우러져 서로 상승작용을 일으키니 그야말로 최고의 천연 감기약이 탄생하는 것입니다. 그렇다면 이 배숙은 어떻게 만들어야 가장 효과가 좋을까요? 제가 아주 간단하면서도 제대로 된 방법을 알려드리겠습니다. 먼저 시장에서 파는 신고배처럼 크고 수분이 많은 배를 하나 준비합니다. 그리고 껍질을 깨끗하게 씻은 다음 배의 윗부분을 4분의 1 지점에서 수평으로 잘라 뚜껑을 만들어 줍니다. 그리고 숟가락을 이용해 씨가 있는 딱딱한 중심부만 동그랗게 파내세요. 너무 많이 파낼 필요는 없습니다. 그렇게 파낸 공간에 천연 벌꿀을 한두 숟갈 정도 채워넣고 편으로 썬 생강 두세 쪽과 씨를 뺀 대추 서너 알을 넣어줍니다. 그리고 아까 잘라두었던 배 뚜껑을 다시 덮은 뒤 찜기에 넣고 중간 불에서 최소 40분에서 1시간가량 푹 쪄주시면 됩니다. 배의 속살이 투명하게 익고 젓가락으로 찔렀을 때 부드럽게 쑥 들어갈 때까지 쪄주시면 완성입니다. 이것을 따뜻할 때 안에 고인 달콤한 꿀물과 함께 부드러워진 속살을 숟가락으로 천천히 긁어 드시는 겁니다. 아마 한 숟갈만 드셔도 목이 얼마나 편안해지는지 바로 느끼실 수 있을 겁니다. 다만 당뇨가 있으신 어르신들께서는 꿀의 양을 조금 줄이시거나 의사와 상담 후 드시는 것이 좋겠습니다. 이렇게 도라지로 가래를 청소하고 배로 염증의 불을 껐다면 이제 세 번째 보약으로 넘어가 보겠습니다. 등잔 밑이 어둡다는 말이 있지요. 오늘의 세 번째 주인공이야말로 바로 이 말에 딱 들어맞는 너무나 흔해서 그 귀함을 잊고 살았던 식재료, 바로 무입니다. 우리 어르신들 깍두기나 동치미, 소고기 뭇국을 끓일 때 왜 이 물을 약으로 생각해 보신 적이 있으신가요? 아마 거의 없으실 겁니다. 하지만 동의보감에서는 이 물을 가장 천하면서도 사람에게 가장 이로운 채소라고 칭하며 그 효능을 높이 평가했습니다. 특히 오래된 기침과 가래를 치료하는데 물을 아주 중요하게 사용해 왔습니다. 그렇다면 시원한 맛이 일품인 이 무가 어떻게 우리 기관지를 돕는다는 것일까요? 그 비밀의 열쇠는 바로 무의 독특한 향과 맛에 숨어 있습니다. 무를 생으로 먹었을 때 코끝이 찡해지면서 느껴지는 그 알싸하고 톡 쏘는 매운맛, 다들 경험해 보셨지요? 바로 그 맛을 내는 성분이 시니그린이라는 물질입니다. 이 시니그린 성분은 우리 몸에 들어와 기관지, 점막을 부드럽게 자극하는 역할을 합니다. 앞서 첫 번째 보약이었던 도라지의 사포닌과 아주 유사한 원리라고 생각하시면 됩니다. 자극을 받은 기관지, 점막은 스스로를 보호하기 위해 묽은 점액의 분비를 활발하게 늘리고 이로 인해 끈적하게 뭉쳐있던 가래가 희석되어 몸 밖으로 쉽게 배출되도록 도와주는 것이죠. 가정의학과 이현우 원장은 이 시니그린 성분이 단순히 가래 배출을 돕는 것뿐만 아니라 그 자체로 강력한 항균 작용을 가지고 있어 기관지 내에 유해한 세균이 번식하는 것을 막아주는 역할까지 한다고 설명합니다. 즉, 가래라는 노폐물을 청소해주는 동시에 염증의 원인이 될 수 있는 세균까지 억제해주는 일석이조의 효과를 가진 셈입니다. 그래서 예로부터 감기 초기에 열이 나고 목이 칼칼할 때 우리 조상들은 다른 약을 찾기 전에 먼저 무즙부터 내어 마셨던 것입니다. 그런데 여기서 한 가지 의문이 드실 겁니다. 물을 국에 넣어 푹 끓여 먹거나 김치로 담가 먹어도 똑같은 효과를 볼 수 있는 것이 아닐까요? 물론 그렇게 먹는 것도 건강에 이롭지만 기침과 가래를 잡는다는 특정한 목적을 위해서는 조금 다른 방법이 필요합니다. 왜냐하면 이 중요한 시니그린 성분은 열에 약한 특성이 있어 물을 오래 끓이거나 가열하면 상당 부분 파괴되기 때문입니다.
따라서 무의 약효를 온전히 얻기 위해서는 최대한 생으로 혹은 열을 가하지 않는 방식으로 섭취하는 것이 가장 좋습니다. 그래서 탄생한 것이 바로 우리 조상들의 위대한 발명품 무꿀청 또는 무조청입니다. 물을 꿀이나 엿기름에 절여 숙성시키는 과정에서 열을 가하지 않고도 무의 좋은 성분들이 자연스럽게 빠져나오게 만든 것이죠. 특히 꿀과 함께 절이는 무꿀청은 꿀이 가진 자체적인 항염 및 진정 효과와 무의 거담 효과가 만나 그야말로 최고의 궁합을 자랑하는 천연 감기약이라 할 수 있습니다. 제가 오늘 어르신들께서 평생 써먹으실 수 있는 가장 효과 좋고 실패 없는 무꿀청 담그는 법을 아주 상세하게 알려드리겠습니다. 먼저 가장 중요한 것은 좋은 물을 고르는 것입니다. 가을 무는 보약보다 낫다는 말이 있듯이 특히 요즘 같은 늦가을에서 겨울 사이에 나오는 무가 영양분도 가장 풍부하고 맛도 좋습니다. 겉이 희고 매끈하며 잔뿌리가 적고 단단한 무를 고르십시오. 그리고 무를 손질할 때 껍질을 전부 깎아내지 않는 것이 좋습니다. 무 껍질에는 비타민C를 비롯한 좋은 영양성분이 속살보다 훨씬 더 많이 들어있기 때문입니다. 수세미로 겉면의 흙만 깨끗하게 씻어낸 뒤 껍질째 사용하시는 것을 권해드립니다. 준비된 무를 아주 얇게 채 썰어줍니다. 깍두기처럼 굵게 써는 것보다 가늘게 채를 썰어야 꿀과 닿는 면적이 넓어져 무의 좋은 성분이 더 잘 빠져나오게 하기 위함입니다. 이제 소독하여 물기를 완전히 말린 깨끗한 유리병을 준비합니다. 그리고 그 병에 채 썬 무와 천연 꿀을 1:1 무게 비율로 차곡차곡 쌓아주시면 됩니다. 예를 들어 물을 500g 준비했다면 꿀도 500g을 넣는 식입니다. 무 한 겹, 꿀 한 겹 이렇게 층층이 쌓아 올린 뒤 맨 위는 꿀로 덮어 무가 공기에 닿지 않도록 해줍니다. 그렇게 뚜껑을 닫아 서늘한 실온에 이틀에서 사흘 정도 숙성시킵니다. 시간이 지나면서 무의 숨이 죽고 삼투압 현상으로 인해 무에서 맑은 즙이 흥건하게 우러나오기 시작할 겁니다. 이렇게 완성된 무꿀청은 반드시 냉장고에 보관하셔야 합니다. 드실 때는 그렇게 만들어진 무꿀청 원액을 숟가락으로 한두 스푼 떠서 따뜻한 물에 타서 하루 두세 번 차처럼 드시면 됩니다. 알싸하면서도 달콤한 맛이 일품이라 아이들도 아주 좋아합니다. 이렇게 하고 남은 무채는 버리지 마시고 간장 양념에 조물조물 묻혀서 밥 반찬으로 드시거나 살짝 볶아 드셔도 아주 맛있으니 꼭 활용해 보십시오. 이렇게 우리 밥상 위 흔한 식재료들의 놀라운 힘을 확인해 보았는데요. 마지막 네 번째 보약은 제가 희망의 보약이라고 이름 붙여 보았습니다. 오랜 세월 담배와 함께 살아오신 분들, 혹은 이제 막 금연을 결심했거나 이미 금연에 성공하신 어르신들을 위한 이야기이기 때문입니다. 아마 많은 분들이 속으로 이렇게 생각하실 겁니다. 내가 피운 담배가 몇 갑인데 수십 년간 쌓인 독이 이제 와서 빠지기나 하겠어. 이미 내 폐는 망가질 대로 망가졌을 거야. 그렇게 이미 늦었다고 아무 소용없다고 자책하며 지내오셨을지도 모릅니다. 하지만 오늘 제가 분명하게 말씀드립니다. 절대 그렇지 않습니다. 우리 몸은 우리가 생각하는 것보다 훨씬 더 위대한 회복력을 가지고 있습니다. 놀랍게도 우리가 담배를 끊는 바로 그 순간부터 우리 몸의 정화 시스템은 다시 작동하기 시작합니다. 담배 연기 때문에 힘을 잃고 누워있던 폐 속의 작은 솜털, 즉 섬모들이 다시 일어서서 폐 안에 쌓인 타르와 유해 물질을 바깥으로 밀어내기 시작합니다. 금연 후 한두 달만 지나도 폐활량이 눈에 띄게 좋아지고 1년 정도가 지나면 심장병에 걸릴 위험이 절반으로 줄어듭니다. 물론 수십 년간 쌓인 독소를 완전히 해독하는 데는 오랜 시간이 걸리는 것이 사실입니다. 하지만 그 해독의 속도를 높여주고 우리 몸의 정화 작용을 도와주는 아주 강력한 지원군들이 있습니다. 바로 오늘 소개해 드릴 해독 음식들입니다. 그 첫 번째 지원군은 바로 파래입니다. 겨울철 무쳐 먹으면 향긋한 그 파래 말입니다. 이비인후과 김성진 원장은 특히 이 파래에 주목합니다. 파래에는 메틸메티오닌이라는 비타민 성분이 아주 풍부한데요.
이 성분은 니코틴의 독성을 중화시켜 몸 밖으로 배출시키는 효과가 아주 탁월하다고 합니다. 더 중요한 것은 이 성분이 담배 연기로 인해 손상되고 약해진 폐 점막을 보호하고 재생하는 데 큰 도움을 준다는 사실입니다. 즉, 독소를 빼내는 동시에 폐를 튼튼하게 보강해주는 고마운 역할을 하는 것이죠. 두 번째 지원군은 브로콜리입니다. 이제는 우리에게도 아주 익숙한 채소지요. 가정의학과 이현우 원장은 브로콜리와 같은 십자화과 채소의 중요성을 강조합니다. 브로콜리에는 설포라판이라는 성분이 풍부한데 이 성분은 우리 몸의 대표적인 항산화 물질로 폐 속에 쌓인 유해산소와 발암물질로부터 우리 세포가 공격당하는 것을 막아주는 방패 역할을 합니다. 또한 폐에 붙어있는 세균이나 미세먼지 같은 오염물질을 제거하는 능력도 뛰어나 폐의 면역력을 높이는 데 아주 효과적입니다. 하지만 이 모든 해독 음식들보다 더 근본적이고 중요한 것이 있습니다. 바로 깨끗한 물입니다. 아무리 좋은 해독 성분을 먹어서 니코틴을 분해시킨다 한들 그 독소가 우리 몸 밖으로 빠져나갈 길이 없다면 아무 소용이 없겠지요. 바로 그 길을 열어주는 것이 물입니다. 물은 우리 몸의 혈액순환을 도와 분해된 독성 물질을 신장으로 운반하고 마지막에는 소변을 통해 몸 밖으로 완전히 배출시키는 가장 중요한 매개체입니다. 하루에 최소 1.5리터 이상의 미지근한 물을 여러 번에 나누어 마시는 습관은 그 어떤 비싼 영양제보다도 훌륭한 해독제라는 사실을 절대 잊지 마십시오. 어르신, 지나온 세월을 후회하며 자책하기에는 우리의 남은 날들이 너무나 소중합니다. 어제의 후회는 오늘로 훌훌 털어버리시고 오늘부터라도 내 몸을 위한 작은 선물을 시작해 보시는 건 어떨까요? 오늘 저녁 밥상에 향긋한 파래 무침을 올려보시고 내일 아침에는 브로콜리를 살짝 데쳐 드셔 보십시오. 그리고 의식적으로 물 한 잔을 더 챙겨 드셔 보십시오. 그 작은 실천 하나하나가 모여 어르신들의 폐를 조금씩 하지만 분명하게 정화시켜 줄 것입니다. 이렇게 우리 주방에서 찾을 수 있는 4가지 천연 보약에 대해 모두 알아보았습니다. 끈적한 가래를 묽게 만들어 깨끗하게 청소해주는 고마운 청소부 도라지, 기침으로 붉게 달아오른 기관지의 염증을 꺼주는 든든한 소방수 배, 알싸한 맛으로 가래를삭이고 세균까지 막아주는 만능 해결사 무, 그리고 마지막으로 오랜 후회와 걱정을 희망으로 바꾸어주는 해독의 지원군들까지. 결국 음식이 곧 약이고 약이 곧 음식이다라는 옛말은 조금도 틀린 것이 없었습니다. 이제는 아프다고 약부터 찾기보다는 오늘 내가 먹는 한 끼 식사가 내 몸을 어떻게 바꾸는지를 먼저 생각해 보시는 지혜가 필요합니다. 오늘 저희가 김성진 원장, 이현우 원장과 함께 알려드린 이 4가지 보약들은 값비싼 영양제나 병원 처방약이 아니라 자연이 우리에게 준 가장 안전하고 값싼 선물이자 최고의 처방전입니다. 오늘 내용이 유익하셨다면 주변의 소중한 분들께도 이 영상을 공유해 주시고 저희 지식생활 채널의 구독과 좋아요도 잊지 말고 꼭 눌러 주십시오. 하지만 어르신, 최고의 보약을 챙겨 먹는 것만큼, 아니 어쩌면 그보다 더 중요한 것이 있습니다. 바로 나도 모르게 내 몸을 망치고 있는 최악의 독을 피하는 것입니다. 몸에 좋다고 알려진 은행의 충격적인 두 얼굴부터 우리가 매일 마시는 우유가 기침에 미치는 영향, 그리고 지긋지긋한 비염을 악화시키는 의외의 음식들까지. 다음 2편 영상에서 그 모든 비밀을 낱낱이 파헤쳐 드리겠습니다. 다음 편도 절대 놓치지 마십시오.